ข่าวดีแต่เช้าสุดๆ แม่ฮัก FC จากทางไกลทุ่มเงินอัดฉีดให้ลูกๆ บ้านศรีวิไล เป็นมาลัยขึ้นคอนเสิร์ตในครั้งต่อไป เกี่ยวกับหมอลำหนังตะลุง 100 เปอร์เซ็นต์ ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันเช้านี้ก็เป็นเช้าที่เยือกเย็นอีกเช้าหนึ่งท่านผู้ชม คลิปนี้ก็อาจจะตื่นเอาเช้าแหน่จักหน่อยหนึ่งเนาะ เพราะว่าอากาศมันหนาว นอนต่อไปก็บ่ได้ ท่านผู้ชมก็ต้องได้ตื่นมาผิงฟอกผิงไฟ มื้อนี้เฮาก็ยังมีภารกงภารกิจ ก็เลยฮีบตื่นมาเฮ็ดคลิปเฮ็ดข่าว มาให้ทุกคนได้ ฮับได้ฮู้ข้อมูลข่าวสารเกี่ยวกับศิลปินสองสามคนที่ FC แฟนคลับติดตามเนาะ เช้ามื้อนี้มาประเดิมคลิปแรกก็เกี่ยวข้องกับบ้านศรีวิไล เกี่ยวข้องกับน้องธิดาลาวเช่นเก่าเช่นเคย ธิดาลาวเป็นศิลปินคนหนึ่งแหละที่ค่อนข้างว่ามีมาลัยเข้าตลอด ถ้าหากว่าน้องมีเวทีขึ้น บ่จำเป็นต้องมีเวทีเป็นของตนเอง บ่ว่าจะเป็นการขึ้นเวทีผู้นั้น ขึ้นเวทีวงนี้ ก็จะมีแม่ฮักพ่อฮัก คองคอยรอท่าซัพพอร์ตน้องอยู่ตลอดเวลา และครั้งนี้ก็เป็นผู้ใหญ่ใจดีอีกแล้วท่านผู้ชม จะเป็นผู้ใหญ่ใจดีมาจากประเทศใด ชื่อว่าจั่งใด คลิปนี้เจบ่าวลาวมีคำตอบให้แล้วเนาะ FC แฟนคลับผู้ที่คอยซัพพอร์ตมาลัยให้กับน้องธิดาลาว ให้กับครอบครัวศรีวิไล ก็มีบ่หลายคน เจบ่าวลาวจำได้ประมาณสามคนนี่แหละ สามถึงสี่คน แต่ว่าคนที่หลักๆ เนาะ หลักๆ นี่ก็แม่นมาจาก USA เอ่ยคำว่า USA ทุกคนก็น่าจะฮู้แหละ โอ้ ต้องแม่นผู้นั้นแหละ ต้องแม่นผู้นี้แน่นอนท่านผู้ชม หลังจากที่ FC ท่านนี้เพิ่นฮู้ข่าว ฮู้ข่าวว่าลูกสาวธิดาลาวกับอ้ายเอื้อยบ้านศรีวิไล จะมีคอนเสิร์ตขึ้นแล้ว คอนเสิร์ตในเดือนหน้านะ วันที่ 12 เดือนหน้า เป็นคอนเสิร์ตหนังตะลุงลูกทุ่งหมอลำ แม่จอย USA ฝากบอกลูกๆ บ้านศรีวิไล ที่จะขึ้นเวทีหมอลำหนังตะลุงในเดือนหน้า แม่จอยมีมาลัยให้ทุกคนเด้อ ว่าซั่น ป๊าดโธ่ ที่ผ่านมาหั่นน่ะ เฮาก็จะได้เห็นแต่มาลัยน้องธิดาลาวคนเดียวเนาะ จะเป็นมาลัยน้องธิดาลาวคนเดียว คนอื่นก็ถามว่าได้บ่ ก็หากได้อยู่เป็นบางครั้งคราว แต่ว่าส่วนใหญ่แล้วจะเป็นมาลัยของน้องธิดาลาวคนเดียวที่ว่าจะได้หลายที่สุด มาครั้งนี้ มันเป็นการประเดิมเวทีแรก แล้วก็เป็นเวทีทำอิดของสองคนนี้มาเฮ็ดร่วมกัน สองครอบครัวมาเฮ็ดร่วมกัน เพื่อสร้างความเป็นสิริมงคลให้กับลูกๆ เต้าๆ บ้านศรีวิไล เขาบอกว่าคันถ้าว่างานแรกมันราบรื่นดี มันโชคมันดีมันหมาน งานต่อไปก็จะโชคดีมันก็จะหมาน ว่าซั่นเด้ แม่จอย USA ก็เลยประเดิมมาลัยพวงแรก ให้กับเวทีแรกที่ร่วมกับหนังตะลุงลูกทุ่งหมอลำเนาะ อาจารย์เดี่ยวมือตะลุงมือหนึ่งของประเทศไทย มาบวกใส่กับคลื่นลูกใหม่แห่งบ้านศรีวิไล นำโดยน้องธิดาลาวนั่นเอง กะรู้สึกว่าแม่ฮักคนนี้ถือว่าช่วยเหลือหลายเลยเด้ เฉพาะตัดชุดนี่ก็ โอ้ย เป็นหลักแสนแล้ว ตัดชุดมาให้ธิดาลาว มาให้เอื้อยปาดเอื้อยไอ แล้วยังบ่พอ ยังเรื่องมาลงมาลัย ค่าน้ำมูกน้ำมันที่ว่าให้ช่วยเหลือทั้งพ่อครูไปหั่นไปนี่ โหย รวมกะตั้งแต่น้องธิดาลาวเข้าวงการมา 3 เดือน 4 เดือน โอ้ ก็หลายแล้วเด้ เกือบครึ่งล้านแล้วบ่ที่ลาวช่วยมานี่ บ่ธรรมดาเด้แม่ฮักท่านนี้ นอกจากแม่ฮักท่านนี้นี่ ก็ต้องมีแม่ฮักท่านอื่น พ่อฮักท่านอื่นอีกแหละ อยู่ในฝั่งไทยนี่ก็มีประมาณสองคนสามคนที่ข้อยจำได้ หลักๆ ให้ตลอดมีสองคนอยู่ทางฝั่งไทยนี่นะ อีกท่านหนึ่งก็อยู่ทางสมุทรปราการ ให้แต่ละเทื่อก็บ่แม่นน้อยๆ เด้ทุกคน ให้แต่ละเทื่อ ปะโถ บัด 5,000 คะแนน มันบ่แม่นน้อยๆ เด้ทุกคนเอ้ย แล้วสมัยก่อนมีพ่อฮักแม่ฮักอยู่ทางเมกาหลาย ทางเบลเยียม แล้วก็ทางอันนานั่น บ่เห็นหายวาบไปแล้วเนาะ ทักทายสบายดีกันเลยเด้อ ทางเบลเยียม เยอรมัน เหล่านี้เป็นต้นนะ เป็นจั่งใดเนาะ ช่วงนี้คือว่ามิดๆ เงียบๆ อยู่ทางพุ้นสบายดีบ่เนาะ คือว่าห่างหายจากลูกสาวธิดาลาวไปหลายเติบแล้ว คันเห็นก็ทักทายสบายดีมาทางนี้เด้อ ก็เรียกร้องมานี่ก็บ่จำเป็นว่าจะต้องให้ โอนมาลงมาลัยมาให้น้องธิดาลาว ให้ครอบครัวศรีวิไลตลอดดอก ขอเพียงแต่เข้ามาทักทายกันในใต้คอมเมนต์ มาแสดงตัวตน ให้พวกเฮาฮู้ว่า พวกท่านยังติดตาม ยังฮับชมเกี่ยวกับชีวิตน้องธิดาลาวอยู่ ส่ำนั้นน่ะ พ่อภูศรีวิไลและข้อยในฐานะผู้กระทำคลิปน่ะ ก็ดีอกดีใจแล้วแหละ บ่จำเป็นต้องว่า โผล่หัวมาแล้วจะต้องให้มาลัยน้องตลอด มันบ่แม่นแนวนั้นเนาะ ฮักกันด้วยความบริสุทธิ์ใจ เจ้าเหลือใช้เหลือจ่าย เจ้าจึงจกมาให้ เจ้าจึงโอนมาให้เขาเจ้าก็ได้ คันถ้าเฮาบ่เหลือใช้เหลือจ่าย เฮากะมาคอมเมนต์ มากดไลค์กดแชร์ให้กำลังใจกัน แบบนี้มันก็โอเคแล้วเนาะทุกคนเนาะ แต่ว่าพิเศษสุดๆ ก็คือแม่จอยนี่ออกโตก่อนหมู่แล้ว เป็นนัมเบอร์วัน เป็นนัมเบอร์หนึ่ง ออกโตก่อนหมู่ พร้อมอัดฉีดเงินมาลัยให้ลูกๆ เต้าๆ โอ้ย รู้สึกดีอกดีใจแทนน้องๆ ทั้งหลาย แล้วก็รู้สึกขอบบุญขอบคุณแม่จอยกันแล้วกันเด้อ ขอให้สุขภาพร่างกายแข็งแรง ร่ำรวย ร่ำรวย อย่าสู่เจ็บ อย่าสู่ไข้ ขอให้เงินคำได้กลับคืนมาเป็นร้อยเท่าพันเท่า ยกตัวอย่างว่าให้มา 10,000 ให้เจ้าได้มาล้านหนึ่ง บ่แม่นล้านกีบเด้ ล้านบาท ล้านดอลลาร์ไปเด้อท่านผู้ชมเด้อ เอ้า มาฟังคำคิดเห็น FC แฟนคลับเขาเจ้าคิดจั่งใดบาดเนี่ย หลังจากเห็นพ่อภูมาโพสต์ โอ้ย ไอ้แดงแกงละวะ เข้ามาคอมเมนต์ก่อนหมู่เลย โอ้ย บักหล้า สิทันบ่น้อ ว้าย พ่อแดงแกงละวะ เจ้าไปอยู่ต่างประเทศ กลับมาทันบ่ กลับมาบ่ทันก็บ่ได้มาลัยนำหมู่เด้อ ผู้ต่อมา ดีใจนำจ้า ว่าซั่นเด้ โอ้ คนลาวก็มาคอมเมนต์หลายได้ สุดยอด ยอดเยี่ยม ว่าซั่นเด้ I love you ว่าซั่นนี่จากคนลาว แม่จอยสุดยอดเลยครับ คารวะ ว่าซั่นเด้ เอาไปล้านไลค์เลย ว่าซั่น เย่เย่ ว่าซั่น จิตใจทำด้วยอะไร ทำไมงดงามจริงๆ โอ้โหย แม่จอยสุดยอดมากเลยครับ ดีใจกับทีมงานบ้านศรีวิไลด้วยครับ ป๊าด ทุกคน คันข้อยมีข้อยก็สิเฮ็ดแนวนั้นแหละ แต่ว่าข้อยทุกข์ โชคดีข้อยทุกข์ ขอบคุณแม่จอยหลายๆ เด้อ แทนบ้านศรีวิไลที่มอบมาลัยล่วงหน้าให้ ว่าซั่น ขอขอบคุณแม่จอยใจดีที่มีเมตตาต่อบ้านศรีวิไล อันนี้คือส่วนหนึ่งของคำคิดคำเห็นท่านผู้ชม FC แฟนคลับ โอ้ คันว่าช่อง YouTube เจบ่าวลาวไปเดินแม่นแล่นสะดวก มีผู้ติดตามจัก 50,000 และแต่ละเดือนนี้ได้ประมาณจัก 20,000 30,000 ว่าซี่ รายรับ โอ้ย เจบ่าวลาวก็คงจะซัพพอร์ตเขาเจ้าเป็นระยะระยะอยู่ดอก แต่ทุกมื้อนี้บางครั้งก็ 2-3 เดือนได้เทื่อหนึ่ง 2 เดือนได้เทื่อหนึ่ง พอได้เงินซื้อข้าวซื้อน้ำเป็นเป๋ามาไว้ พอให้มันรอดไปแต่ละมื้อแต่ละวันไป ท่านผู้ชม FC แฟนคลับ เอ้า ก็ขอขอบบุญขอบคุณ FC ที่บ่ลืมบ่ลากันเนาะ เห็นก็เข้ามาคอมเมนต์ให้กำลังใจเจบ่าวลาวตลอด มากดไลค์กดแชร์ตลอด ก็ขอฝากฟังคลิปนี้เอาไว้ตอนเช้าๆ เพียงส่ำนี้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า เฮาติดตามอย่างใกล้ชิด ชีวิตน้องธิดาลาวจะเปลี่ยนไปคือแนวใด ก็ต้องให้กดไลค์กดแชร์ช่องนี้ไว้ พ้อกันใหม่ในคลิปหน้า สบายดี